އިންޑިއާ ކަނޑުގެ ޖަޒީރާ ޤައުމުތަކަށް ޚާއްޞަކޮށްގެން ރީޔޫނިއަންގަ އިހަށްދުވަހު ބޭއްވި މުބާރާތް އަދި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް. އަޅުގަނޑުމެން ދިވެހި މިފަހަރު ހަމަގައިމުވެސް މި މުބާރާތުގެ ތެރެއިން ނުވަތަ މި ކުޅިވަރުގެ ތެރެއިން އަޅުގަނޑުމެން ހިނިތުން ކުރުވައިފި ދެއްތޯ؟ އެތްލެޓިކްސްގަ މިދެންނެވި އެތްލީޓަކު ރަން މެޑަލް އަޅުގަނޑުމެންނަށް ފުރަތަމަ ފަހަރަށް ހާސިލްކޮށްދެއްވައިފި. އަދި އެހެންނަމަވެސް އަޅުގަނޑުމެން ވަކި ފަރުދެއްގެ ކާމިޔާބީއާ ރަން މެޑަލްގެ ވާހަކަ ދައްކާއިރު، ޖުމުލަ ގޮތެއްގަ މި ކުޅިވަރަށް އަޅުގަނޑުމެން ތައްޔާރުވި ތައްޔާރުވުމަށް، ދިވެހި ޤައުމު ތައްޔާރުވި ތައްޔާރުވުމަށް އަޅުގަނޑުމެން ކުރި އުއްމީދަށް ބަލާފަ އަޅުގަނޑުމެންނަށް މި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަކީ ކާމިޔާބު މުބާރާތެއް ތޯ ނުވަތަ ނޫންތޯ އަޅުގަނޑު ހިތަށް ހަމަ ސުވާލުކޮށްލަން އެންމެ ރަނގަޅު. އަދި އެހެން ފަހަރު ފަހަރާ ޚިލާފަށް މިފަހަރު މުބާރާތަށް ކުރިމަތިލިއިރު އަޅުގަނޑުމެން މެޑަލްގެ އަދަދުވެސް ކަނޑައަޅައިގެން ދިޔައީ މިފަހަރު. ހުރިހާ ލެވެލެއްގަވެސް އަޅުގަނޑުމެން މިފަހަރުގެ އަމާޒަކީ 15 މެޑަލް ކަމަށް އަޅުގަނޑުމެން ކިޔަމުން ދިޔައީ. ރަން މެޑަލްގެ ވާހަކަ ވެސް އަޅުގަނޑުމެން ދައްކަމުން ދިޔައީ. އަޅުގަނޑުމެންގެ ރަން ޔޫބީލް، މިނިވަންކަމުގެ ރަން ޔޫބީލާ މިކަމާވެސް ގުޅުވައިގެން އެ ވާހަކަ ވެސް ދައްކަމުން ދިޔައީ. ކޮންމެއަކަސް މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ނުލިބޭ މެޑަލް މިފަހަރު އަޅުގަނޑުމެން ހާސިލް ކޮށްފީމު. އެ ވާހަކަ އަޅުގަނޑު މި ޕްރޮގްރާމްގަ ތަންކޮޅެއް ފަހުން އެ ވާހަކަ ވެސް ގެނެސްދޭނަން ވެސް މެ. އެހެންނަމަވެސް އަޅުގަނޑު މި ކުރާ ސުވާލަކީ، އަޅުގަނޑުމެންގެ މި މުޅި ޖުމްލަ މުޅި މުބާރާތަށް ވަރަށް މަތީ އަދަދެއްގެ ކޮންޓިންޖެންޓްގެ މެމްބަރުން ހިމެނިގެން ބައިވެރިވެ، ރާއްޖޭގެ ޤައުމީ ނިސްބަތުގަ ބޮޑު ހޭދައެއްކޮށްގެން އަޅުގަނޑުމެން މި ކުރި ކުރުމަކީ، ނުވަތަ މުބާރާތުން އަޅުގަނޑުމެން ކުރި މަސައްކަތް ކާމިޔާބު ހެއްޔޭ؟ ނުވަތަ ކާމިޔާބު ނޫން ހެއްޔޭ؟ އަދި ކަނޑައެޅިގެން ކާމިޔާބު ނޫނެކޭ ނުވަތަ ކާމިޔާބެކޭ އަޅުގަނޑުމެން ދަންނަވާކަށް މިވަގުތު ނެތީމަ. އެހެންނަމަވެސް، މި މުބާރާތާ ދޭތެރޭ ތަންކޮޅެއް ތަފްސީލީ ނަޒަރަކުން މިއަށް ވިސްނާލުން އެކީ ނެތްކަމެއް ނޫން ކަންނޭނގެ ގޮތުގަސް. އަދި އަޅުގަނޑުމެންގެ މިއަދުގެ ރިޕޯޓް މި ޚާއްޞަކޮށްލަނީ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ އަޅުގަނޑުމެން މި ހޯދި ކާމިޔާބީގެ މައްޗަށް. މި މަހުގެ 9 ވަނަ ދުވަހު ނިމިގެންދިޔަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަކީ އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތުން ދިވެހިން ފާހަގަކުރާނެ ގޭމްސްއެއް. އޮގަސްޓް 1ކުން 9އަކަށް ރީޔޫނިއަންގަ ކުރިއަށްދިޔަ މި ގޭމްސްއަކީ މިހާތަނަށް ދިވެހިރާއްޖޭން އެންމެ ބޮޑު ކޮންޓިންޖެންޓެއް ބައިވެރިވި ގޭމްސް. ނުވަ ކުޅިވަރަކުން 140އަށްވުރެ ގިނަ އެތްލީޓުން ވާދަކުރި މި ގޭމްސްއަށް ސަރުކާރުން ބޮޑު ހޭދައެއް ކުރި. ގައުމުގެ ވަލިއްޔުލް އަމުރުން ފެށިގެން، ކުޅިވަރުގެ އެކި އިދާރާތަކުގެ ސަފުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކުން މި މުބާރާތާ ދޭތެރޭ ފޮނި އުއްމީދުތަކެއް ކުރި. އެތްލީޓުންގެ އަދަދު 140ން މަތީގަ އުޅުނު ނަމަވެސް، މުޅި ކޮންޓިންޖެންޓުގެ އަދަދު 270އަށް އަރާ. އޭގެ ތެރޭގަ މުބާރާތްތަކަށް އިންސާފު ކުރަން ދިޔަ ރާއްޖޭގެ ބައެއް ރެފްރީންނާ އޮފިޝަލުން ވެސް ހިމެނޭ. މިފަހަރުގެ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގެ އެންމެ ޚާއްޞަ ހަނދާނަކަށް ހަމަ ގައިމުވެސް ވެގެންދާނީ 100 މީޓަރު ދުވުމުން ރާއްޖެއަށް ލިބުނު ރަން މެޑަލް. މިއީ މިހާތަނަށް ގޭމްސްއަކުން ރާއްޖެއަށް ލިބުނު ފުރަތަމަ ރަން މެޑަލް. އަދި އިންޑިވިޖުއަލް އިވެންޓަކުން ލިބުނު ފުރަތަމަ ރަން މެޑަލް ވެސްމެ. ޒުވާން އެތްލީޓް ޙަސަން ސާއިދުގެ މި ތާރީޚީ ކާމިޔާބީ ދިވެހިން ފާހަގަކުރީ ފަޚުރުވެރިކަމާއެކު. 100 މީޓަރު ދުވުމުން ސާއިދު ރަން މެޑަލް ހޯދި ޚަބަރާއެކު، އެތައް ބައެއްގެ މަރުޙަބާގެ މެސެޖުތައް މުޅި ސޯޝަލް މީޑިއާއަށް އޮހިގެން ދިޔަ. އެތައް ދިވެހިންނެއްގެ ލޮލުން އުފާވެރިކަމުގެ ކަރުނަ ހިލިގެން ދިޔަ. އަދި އެއާއެކު ގޭމްސްއާ ދޭތެރޭ ދިވެހިން ކުރި އުއްމީދު ހަގީގަތަކަށް ވެގެން ދާނެ ކަމުގެ ޔަޤީންކަން އިތުރުވި. ގޭމްސް ނިމުނީވެސް އެންމެ އުއްމީދު ކުރި ވަރުގެ ނަތީޖާއެއް ނުލިބުނު ނަމަވެސް، ރަނގަޅު ނަތީޖާތަކާއެކު. ކަނޑައެޅި އަމާޒުގެ އެންމެ މަދު އަދަދަށް ވާސިލްވާން މަދުވީ އެންމެ މެޑައްޔެއް. ދިވެހި އެތްލީޓުން އަށް މެޑަލް ހޯދި. އިތުރު ކުރިއެރުންތަކަކާ ތަޖުރިބާ ހޯދި. އިތުރު މެޑަލްތަކަކާ ގާތްކުރި. ރަން މެޑަލް ދިވެހިންނަށް ހޯދައިދޭނެ ކަމުގެ ޔަޤީންކަން ލިބުނު. މެޑަލް ހޯދަން ކަން ކުރަންޖެހޭ ގޮތާ ދަތުރު ކުރަންވީ މަގު އެނގުނު. ޓީމް އިވެންޓްތަކުގެ ނަތީޖާ އެންމެ ރަނގަޅަށް ނުވަތަ ދިވެހިން އެންމެ އުއްމީދު ކުރި ގޮތަށް ނުދިޔަ ނަމަވެސް، އަންހެން ފުޓްބޯޅަ ޓީމުން ކުރިއެރުންތަކެއް ދެއްކި. ޕޮއިންޓެއް ހޯދި. މޮޅަކާ ދާދި ގާތަށް. ހޭންޑްބޯލް ޓީމުގެ ބޮޑު ފުރަތަމަ މުބާރާތުން ކުރިއަށް ދާންވީ މަގު ފެނުނު. ދިވެހި ވޮލީ ޓީމުން ރަނގަޅު ވާދައެއް ކުރި. ދިވެހިންނަށް އެންމެ ބޮޑު މާޔޫސްކަމެއް ލިބިގެންދިޔައީ ދިވެހިންގެ ލޭކަމުގައިވާ ފުޓްބޯޅައިން. ދިވެހި ޤައުމީ ފުޓްބޯޅަ ޓީމުގެ ނަތީޖާއިން. މިނިވަން 50އާ ގުޅިގެން ގަލޮޅު ރަސްމީ ފުޓްބޯޅަ ސްޓޭޑިއަމްގަ ބޭއްވި ހިތްގައިމު ކުޅިވަރުތައް ބަލަމުންދިޔަ އެތައް ދިވެހިންނެއް އެވަގުތު ރީޔޫނިއަންގަ ދިވެހި ޓީމު ކުޅެމުންދިޔަ މެޗްގެ ލައިވް ކަވަރޭޖު ދިޔައީ ބަލަމުން. އެކަމަކު، މެޗްގެ ނަތީޖާއާއެކު ފުޓްބޯޅައަށް ލޯބިކުރާ ދިވެހިންނަށް ލިބުނު މާޔޫސްކަމަށްވުރެ ބޮޑު ނުތަނަވަސްކަމެއް މެޗަށްފަހު ދިވެހި ޓީމުގެ އޭރުގެ ކޯޗް މީޑިއާއާ ހިއްސާކުރި ވާހަކަތަކުގެ ސަބަބުން ލިބިގެންދިޔަ. ގައުމީ ފުޓްބޯޅަ ޓީމުގެ ސީނިއާ ބައެއް ކުޅުންތެރިންނާ ގުޅޭގޮތުން އެ މުބާރާތަށް ޓީމު ބައްޓަންކުރި ގައުމީ ކޯޗް ވެލިޒާ ޕޮޕޯ ފާހަގަކުރި ކަންކަމުގެ ސަބަބުން ބައެއް ދިވެހި ކުޅުންތެރިން އެ ކުޅުންތެރިންގެ ކޮނޑުގަ އެޅިފައިވާ މަސްއޫލިއްޔަތާ ދޭތެރޭ ސީރިއަސްކޮށް ވިސްނާ މިންވަރާމެދު ގިނަ ބައެއްގެ ހިތުގަ ސުވާލު އުފެދުނު. ގައުމު ތަމްސީލް ކުރުމަކީ ކޮންމެ ކުޅުންތެރިޔަކަށްވެސް ލިބޭނެ ފަޚުރެއްކަމާ މެދަކު ބަހުސެއް ނެތް. ގިނަ ކުޅުންތެރިން އެ ހިސާބަށް ވާސިލްވަނީ އެތައް މަސައްކަތަކާއެކު ބޮޑެތި ޤުރުބާނީތަކެއް ވެގެން. އެކަމަކު، ކޮންމެ ކުޅުންތެރިޔަކުވެސް ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ، ގައުމީ ޖާޒީގަ ކުޅުމުގެ ފުރުސަތު ލިބުމަކީ ބޮޑު މަސްއޫލިއްޔަތެއްގެވެސް ފެށުންކަން. އަދި އެއިން ކޮންމެ ކުޅުންތެރިއެއްގެ މަސައްކަތް އެތައް ބައެއްގެ އުއްމީދުތަކާ ގުޅިގެން ދާކަން. މި ހަގީގަތް އެންމެ ރަނގަޅަށް އިހުސާސް ކުރެވޭނެ ބަޔަކީ ގައުމީ ފުޓްބޯޅަ ޓީމްގެ ކުޅުންތެރިން ކަމާ މެދަކު ޝައްކެއް ނެތް. ގައުމީ ޓީމްގެ މެޗެއް ދިވެހި ފަސްގަނޑުގަ ކުޅޭނަމަ، ފުޓްބޯޅައަށް ލޯބިކުރާ ދިވެހިންގެ ފޯރި އިންތިހާއަށް އިތުރުވެގެންދޭ. އެ މެޗްގެ ޓިކެޓް ހޯދުމަށްޓަކާ އަތްވެ ވާރޭ ބެލުމެއްނެތި އެތައް އިރަކު ކިއުގާ މަޑުކޮށްގެން ދިވެހިން ޝަކުވާއެއްނެތި ތިބެނީ ޓީމްގެ ފަރާތުން މޮޅު ކުޅުމެއް ފެންނާނެ ކަމުގެ އުއްމީދުގަ. އަދި ގައުމީ ޓީމު ރަސްމީ ދަނޑުގަ ކުޅޭ ކޮންމެ މެޗެއް ބެލުމަށް އެތައް ހާސް ދިވެހިންނެއް ވަދެ ޓީމަށް ސާބަސް ދެނީ ފުރިހަމަ ނަތީޖާއަކަށް އުއްމީދުކޮށްގެން. ރަނގަޅު ނަތީޖާއެއް ނެރުމަށްޓަކާ ކުޅުންތެރިން ކަށިން ހިތްވަރު ނެރެން ޖެހެނީ މި ސަބަބަށްޓަކާ. އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގެ ކާމިޔާބީ އިތުރުކޮށް، ހޯދާ މެޑަލް ގިނަ ކުރުމަށް ކުޅިވަރު އެސޯސިއޭޝަންތަކުންނާ ކުޅިވަރުގަ އިސްކޮށް ހަރަކާތްތެރިވާ ކުޅުންތެރިން ކުރަން ހުރި މަސައްކަތް ގިނަ. އެންމެ މުހިއްމު ކަމަކީ ރާއްޖޭން ބޭރުން އެކަށީގެންވާ ތަމްރީނާ ތަޖުރިބާ ހޯދުން. ވަސީލަތްތައް ހުރި ތަންތަނުން ތަޖުރިބާ ހުރި ކޯޗުންގެ އިރުޝާދު ހޯދުން. ތަމްރީނުތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ފުރިހަމަ ކުރުން. ފުރިހަމަ ކާމިޔާބެއް ހޯދޭނީ ކޮންމެސް ވަރެއްގެ ޤުރުބާނީއެއް ވެގެންކަން ކޮންމެ ކުޅުންތެރިޔަކަށް ވެސް ޤަބޫލު ކުރެވެން އެބަޖެހޭ. މިހާ ހިސާބުން ވެސް ދައްކަން އޮތީ ނިމިގެންދިޔަ މުބާރާތުގަ ދިވެހިންގެ ހީރޯއަކަށް ވެގެންދިޔަ ސާއިދުގެ ވާހަކަ. އުމުރުން އެންމެ 20 އަހަރުގަ ރާއްޖެއާ އެތައް ސަތޭކަ ހާސް މޭލު ދުރުގަ ޖެމެއިކާގެ މަޝްހޫރު އެތްލެޓިކް ސެންޓަރުގަ ބުރަ ތަމްރީނުތަކެއް އޭނާ ފުރިހަމަ ކުރި. ދިވެހިން އެއްވެސް ވަރަކަށް ދިރިއުޅެމުން ނުދާ ތަނެއްގަ ދިގު މުއްދަތެއްގެ ތަމްރީނުތަކެއް ސާއިދު ހަދަމުން ދިޔައީ ކޮންމެސް ދުވަހަކުން ދިވެހިންނަށް އޭނާގެ ފަރާތުން ރަން މެޑައްޔެއް ހޯދައިދިނުމުގެ މަތިވެރި ވަރުގަދަ އަޒުމާއެކު. މިއަދު ޔަޤީނުން ވެސް އެ ޤުރުބާނީގެ އަގު ދިވެހިން ވަޒަން ކޮށްފި. ދިވެހިންގެ އުއްމީދަކީ ސާއިދު ފަދައިން ގައުމަށް ރީތި ނަން ހޯދައިދޭނެ ގިނަ ޒުވާނުންތަކެއް. ސާއިދުއަށާ މުބާރާތުން މެޑަލް ހާސިލްކުރި ހުރިހާ އެތްލީޓުންނަށް ހެޔަންބޯގެ ފަރާތުން މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އެމެރިކާގެ ރައީސަކު ވިދާޅުވެފަ އޮންނަ ބުއްދިވެރި ބަހެއް އޮވޭ ދުނިޔޭގެ ހުރިހާ ހިސާބެއްގަ ކަހަލަ ގޮތަކަށް ބޭނުންކުރާ. އަދި އެއީ ތިމާގެ ޤައުމު ތިމާޔަށް ކޮށްދެނީ ކީއްތޯ ނުބަލާށޭ. ތިމާގެ ޤައުމަށް ތިމާޔަށް ކޮށްދެވެން އޮތީ ކޮންކަމެއްތޯ ބަލާށޭ. އަދި މިކަހަލަ މާނައެއް ދޭހަވާ ގޮތަކަށް އޮންނަ ބަހެއް އަޅުގަނޑު ހިތުން ދުނިޔޭގެ ހުރިހާ ހިސާބެއްގަވެސް ޤައުމީ ކަންކަމުގަ ވަރަށް ގިނަ ފަހަރު ބޭނުންކުރާ ބަހެއް މީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ ވަރަށް މުހިއްމު ވާހަކަކޮޅެއް. އަދި އަޅުގަނޑު ހުރިހާވެސް ވިސްނަން ޖެހޭ ކަމެއް މީ. ޤައުމު އަޅުގަނޑުމެންނަށް ކޮށްދިނީ ކޮންކަމެއްތޯ އަބަދު ވިސްނާ، އެޔަށް އަބަދު އަޅުގަނޑުމެން ޝަކުވާ ކުރުމުގަ ދެމިތިބޭ ކަމަށް ވަންޏާ ދެން އެހެން ކަމެއް ނޯންނާނެ. އޭގެ ބަދަލުގަ ކޮންމެ މީހަކުވެސް ޤައުމަށް ކަމެއް ކޮށްދެވެން އޮތީ ކޮން ގޮތަކުންތޯ ކޮން ދާއިރާއަކުންތޯ ބަލާފަ ކޮށްދެވެން ކަމެއް ވިޔާ ކޮށްދިނީމަ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ވާޖިބު އަދާވީ. އަދި މިކަހަލަ ބަސްތަކާ މިކަހަލަ ވާހަކަތައް ހަނދާނަށް ބޮޑަށް އަންނަނީ ވެސް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ތެރެއިން ހަމަ ޤައުމީ ޚިދުމަތުގަ ކޮންމެސް ބޭފުޅަކު ކޮންމެސް ކަމެއް ހާސިލް ކުރެއްވުނު ނުވަތަ ކޮންމެސް ކަމެއް ކުރެއްވީމަ އެކަހަލަ ދަނޑިވަޅުގަ ބޮޑަށް ހަނދާނަށް އަންނަނީ ވެސް. މި ދުވަސްކޮޅަކީ މި އަޅުގަނޑުމެންނަށް މިދެންނެވި ބަހުގެ ހަނދާން ތަންކޮޅެއް ބޮޑަށް ގަދަވެގެން އައި ދުވަސްކޮޅެއް. އަދި އަޅުގަނޑުމެން ތެރެއިން ޒުވާނަކު ހަމަ ކުއްލިއަކަށް ޤައުމީ ބަޠަލަކަށް ވެއްޖެ. ޤައުމަށްޓަކާ ވަރަށް މުހިއްމު މަސައްކަތެއް ކޮށްދެއްވާފި، ވަރަށް ފަޚުރުވެރި ނަމެއް އަޅުގަނޑުމެން ޤައުމަށް ހޯއްދަވާދެއްވާފި ބައިނަލްއަޤްވާމީ ކުޅިވަރުގެ ދަނޑުގަ. އަދި އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މިއަދު އަޅުގަނޑުމެންގެ ހެޔަންބޯގެ މެހްމާނެއްގެ ގޮތުގަ މި ގެންނަނީ ދާދި އިހަކަށްދުވަހު ކުރިންވެސް ދަންނަވާލިހެން ކުޅިވަރުގެ ދަނޑުތަކުގަ ދިވެހިރާއްޖެއަށް ރަން މެޑަލެއް ހާސިލް ކޮށްދެއްވި އެމްއެންޑީއެފްގެ މިހާރުގެ ސާޖަންޓް ޙަސަން ސާއިދު. ސާއިދު، އަޅުގަނޑު ޕްރޮގްރާމް ވަގުތުކޮޅެއް ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭ. ކިހިނެއްތޯ ހާލުކޮޅު؟ އެންމެ ފުރަތަމަ ހަމަ ދެން އާކަމަކަށް މިހާރު ނުވާނެ، އެހެންނަމަވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް އަޅުގަނޑު ހެޔަންބޯ ފަރާތުން ވެސް ސާއިދު ތިޔަ އެތްލެޓިކްސްގަ ހޯއްދެވި ރަން މެޑަލަށް ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑު ހަމަ ހިތަށް އެރީ މި އެތްލެޓިކްސްގެ ދާއިރާގަ މި ކަމުގެ ތަޖުރިބާކާރު ބޭފުޅުންނާ ވިދާޅުވެފަ ހުންނަ ވާހަކަތަކާ ލިޔުންތަކަށް ބަލާއިރު، އެތްލެޓިކްސްގެ ރޮނގުން ހާސިލްކުރަން އެންމެ އުނދަގޫ އެއް ކާމިޔާބަކަށް މިވަނީ 100 މީޓަރު ދުވުމުގެ ދެން ރަން މެޑަލް. އެންމެ އުނދަގޫ ކަންތައް ސާއިދު ތި ހާސިލް ކުރެއްވީ. މި ކިހާ ވަރެއްގެ މަސައްކަތެއްތޯ ސާއިދު؟ މި އަޅުގަނޑު ސްކޫލް ނިމުނީއްސުރެ ކުރަމުން އައި މަސައްކަތް. ހަމަ 2008ގަ ސްކޫލް ނިމުނީއްސުރެ ހަމަ އެތްލެޓިކްސްއަށް ހަމަ ޕްރެކްޓިސުން ގަވާއިދުން ގޮސް، ހަމަ އެހެން އުޅެނިކޮށް ސްކޮލަޝިޕް ލިބި، 3 އަހަރު ދުވަހު ސްކޮލަޝިޕް މިހާރު ފުރިހަމަވީ. 3 އަހަރަށް ބޭރު ދިގު މުއްދަތެއްގަ ޓްރޭނިން މި ހެދި. އަދާ 3 އަހަރު ކުރި މަސައްކަތު ބުރަ ނަތީޖާކަން އަޅުގަނޑު މި ފެނުނީ. އަޅުގަނޑުމެން ދެން ރާއްޖޭ އަޅުގަނޑު ހިތުން މިހާރު ހަމަ ހުރިހާ އެންމެންވެސް ދެން ޚާއްޞަކޮށް ކުޅިވަރަށް ލޯބިކުރުވާ ހުރިހާ ބޭފުޅުންވެސް ބައްލަވާފަ މި ހުންނަނީ ސާއިދުގެ ތި ދުވުމުގެ ހިނގި ވަގުތުކޮޅު. ގާތްގަނޑަކަށް 10 ވަރަކަށް ސިކުންތުގެ ކުޑަކުޑަ ވަގުތުކޮޅެއް މި. އަޅުގަނޑު ހިތަށް އަރަނީ މި ބަލަން އިންއިރުގަ އެ ކުޑަކުޑަ ވަގުތުކޮޅު ތެރޭގަ ހާދަ މޮޅަކަށް، ހާދަ ވަރަކަށް ވިސްނާގެން، ހާދަ ރޭވުންތެރިކަމާއެކީގަ ކޮށްގެން ނޫނީ ވިއްޔާ މި ނުކުރެވޭވަރުގެ ކަމެކޭ ހާސިލް ތި ކުރެއްވީ. އަޅުގަނޑު ހަމަ ހިތަށް އެރީ މި އެވީ ކުޑަކުޑަ ވަގުތުކޮޅު ތެރޭގަ، ރޭސް ފެށުމާ ނިމުމާ ދޭތެރޭގަ ސާއިދަށް އެ ކާމިޔާބީ ލިބިވަޑައިގެންނެވި ހިސާބާ ހަމަޔަށް އެ ވަގުތުކޮޅު ތެރޭގަ ސިކުނޑީގަ އެއްވެސް ކަހަލަ ހިނގާދިޔަ ކަމެއް ހަނދުމަފުޅު އެބަ ހުރިތޯއޭ މިހާރު؟ ކިހިނެއްތޯ އެ ވަގުތު އެ ދުއްވައިގަންނަން ފެއްޓެވި ހިސާބުން ގޮސް ނިމުމާ ދޭތެރޭގަ އެ ކޯޗެއްތޯ މިތާގަ އޮތީ؟ ބޮލުތެރޭގަ އަބަދުވެސް އިންނަނީ ކާމިޔާބު، ކާމިޔާބު ހޯދުން. މެޑަލް ހަމަ ބްލޮކް ހީޓުން ހަމަ ކާމިޔާބު ލިބުނުތަން ހަމަ ފެންނަން ފަށާފި. ދެން ކޮންމެސް ކަހަލަ މެޑަލް، އަބަދު މެޑަލްއެއް އެބަ އިނދޭ ސިކުނޑީގަ. ގޯލްޑެކޭ ވަކި ސިލްވާއެކޭ ނޫން. އަބަދު މެޑަލްއެއް އެބަ އިނދޭ. އެކަމު އަޅުގަނޑު މަސައްކަތް މި ކުރީ ގޯލްޑަށް. ދެން ހަމަ ބްލޮކުގަ ފުރަތަމަ ހަމަ އޮންޔަމާ ގޮވާލާ ހިސާބުން ވެސް ވަރަށް ބޮޑަށް ހާސްވެފަ. ދެން ވަރަށް ވާދަވެރި ހަމަ އެއްވަރެއްގެ އެތްލީޓުންތަކެއް މި ތިބީ ދެ ފަޅީގަ ވެސް. އެހެން ހަމަ ފުރަތަމަ ސްޓާޓެއް ރަނގަޅު ކުރެވޭތޯ، ސްޓާޓެއް ރަނގަޅު ކުރެވިއްޖެޔާ ކާމިޔާބު ލިބޭނެކަން އިނގޭ. އެހެން ރޭސްތަކަށް ބަލާފަ. ދެން ހަމަ ސްޓާޓެއް ރަނގަޅު ކޮށްލިތަން ހަމަ މުޅި ރޭސް އެއްކޮށް ރަނގަޅުވެގެން ދިޔަ. މި ދެންމެ އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިހެން 100 މީޓަރު ދުވުމަކީ މި ވަރަށް އުނދަގޫ ކަމެއް ކަމަށް މި ކަމުގެ ބޭފުޅުން މި ވިދާޅުވަނީ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކޮންމެ ކޮންމެ މީހަކަށެއް ކިތަންމެ ވަރަކަށް ޕްރެކްޓިސް ކުރިޔަސް، ކިތަންމެ ވަރަކަށް ތަމްރީން ލިބުނަސް މިކަމެއް ނުވާނެ ކަންނޭނގެ. މިކަހަލަ ކަންތައްތަކެއް މިދަނީ. މިހާ އުނދަގޫ ކަންތައްތަކެއް. އެއީ މީހާގެ ޤުދުރަތީ ގޮތުން، ޠަބީޢީ ގޮތުން ވެސް ކޮންމެސް ކަހަލަ ހުނަރުތަކާ ކޮންމެސް ޚާއްޞަ ސިފަތަކެއް ހުރެގެން ކަންނޭނގެ މިކަން ވާނީ. އަޅުގަނޑު ހިތަށް އަރަނީ ކިހާ ހިސާބެއްގަ ބާއޭ ސާއިދަށް މިހާ އުނދަގޫ ކާމިޔާބީ ހާސިލް ކުރެވިދާނެ ކަމުގެ އުއްމީދެއް ނުވަތަ އެކަހަލަ ވިސްނުމެއް އައީ ކިހާ ހިސާބަކުން ބާ؟ އަމިއްލައަށް ފާހަގަކުރުން ކަމެއްތޯ ނުވަތަ އެހެން ދިމާއަކުން ފާހަގަކުރުން އައި ކަމެއްތޯ، ކިހިނެއްތޯ މިކަން އޮތީ؟ ފުރަތަމަ އަހަރު ޖަމައިކާއަށް ދިޔަ 400 މީޓާ ދުވަން ވެގެން. ހަމަ 400 މީޓާ ދުވަން ފުރަތަމަ އަހަރު ގޮސް ހަމަ ޓްރޭނިން ހެދުމުގެ ތެރޭގަ ކޯޗަށް ފެނިއްޖެ. ކޯޗު ބުނަނީ މީ 400 ދުވާ އެތްލީޓެއް ނޫނޭ ތީކީ. ސްޕްރިންޓެއް 100 މީޓާ މާ ރަނގަޅުވާނެ. އެހެންވީމަ ހިނގާށޭ 100 މީޓާ ބަދަލުވާން. ދެން އަޅުގަނޑު ކޯޗާ މަޝްވަރާކޮށްފަ ހަމަ އެސޯސިއޭޝަން މިކޮޅުން ހަމަ ކޯޗުންނާ އެސޯސިއޭޝަން އިސްވެރިންނާ ވާހަކަ ދައްކާފަ ހަމަ މިކޮޅުން ވެސް ހަމަ އެކަމަށް އެއްބާރުލުން ދީ ހަމަ ކޮޅަށް އޭތި އެގޮތަށް ގެންދަން ބުނީ. ދެން އެހެންވީމަ އަޅުގަނޑު ހަމަ ކޯޗާ ވާހަކަ ދައްކާފަ ސްޕްރިންޓަށް ދެން އައި އަހަރު ބަދަލުވީ. މި އާއްމުކޮށް މި ކުޅިވަރުގެ ދާއިރާގަ ނޫޅުއްވާ ބޭފުޅުން ފަހަރެއްގަ ތަންކޮޅެއް އުނދަގޫވެދާނެ ކަންނޭނގެ އޮޅުން. މި 400 މީޓަރު ދުވުމާ، 200 މީޓަރު ދުވުމާ، 100 މީޓަރު ދުވުމާ ހުރި ތަފާތަކީ ކޮބާތޯ؟ ވަރަށް ބޮޑު ތަފާތެއް. މި ތަފާތު ދެ އިވެންޓެއް. ސްޕްރިންޓަކީ ހަމަ ސީދާ ސްޕީޑް، ދެން 400އަކީ ސްޕީޑް އެންޑިއުރެންސްގެ އެއްޗެއް. ހަމައެކަނި ސްޕީޑް ހުއްޓަކަސް 400 ނުވާނެ. ހަމަ ސްޕީޑް އެންޑިއުރެންސް ވަރަށް، ވަރަށް ތަފާތު ރޭހެއް 400އަކީ. އެއާ ހިލާފަށް ހަމަ 100 ވެސް. 100 މީޓަރުގެ މައިގަނޑު އެއްޗަކީ ހަމަ ސްޕީޑު. އެހެންނޫންތޯ؟ މި 100 މީޓަރު ދުވުމުގެ ރަން މެޑަލް ހާސިލް ކުރެވުމަށް ފަހު، 200 މީޓަރު ދުވުމުގަ ސާއިދު ވާދަ ކުރައްވާފަ މިއޮތީ. ދެން ރަން މެޑަލަށް ފަހު 200 މީޓަރުގެ މި އަންނަނީ ރިހި މެޑަލެއް. އަޅުގަނޑު ހިތަށް އެރީ ކިހިނެއްބާއޭ 200 މީޓަރުގެ އެ ކިކް އޮފް ލައިންގަ ހުންނެވިއިރުގަ ރަން މެޑަލެއް އެއްވެސް ވަރަކަށް މިހެން ޖައްވުތެރެ މިހެން ފެނިވަޑައިގެންނެވިތޯއޭ؟ އަބަދުވެސް މެޑަލް ފެނޭ ކަމު. މި ބުނާތަން ރަން މެޑަލް އަބަދުވެސް ރަން މެޑަލް ފައިޓް ކުރަން އެބަޖެހޭ. ފަސޭހަ ނުވާ ރަން މެޑަލް ހޯދާކަށް. އެކަމު ފެށިއިރުވެސް އެބަ އެނގޭ މެޑަލް ލިބޭނެކަން. މި އެހެން އެތްލީޓުންގެ ފެންވަރު އެބަ އެނގޭ. އަޅުގަނޑުގެ ފެންވަރު އަޅުގަނޑަށް އެބަ އެނގޭ. ދެން ފެށިއިރުވެސް އެނގޭ އެންމެ އެތްލީޓެއްކަން މި. އެންމެ އެތްލީޓެއް ބަލި ކުރެވުނީ ދެން ގޯލްޑް ލިބޭނެކަން. އޭނަ މާބޮޑަކަށް އޭނަ ވިސްނޭކަށް ވެސް ނެތް. އޭނަ އޮތީ އަޅުގަނޑު އެތެރޭ. ދެން އަޅުގަނޑު ބޭރުގަ ދެ މޮރިޝަސް އެތްލީޓު. އެހެންވީމަ އަޅުގަނޑު ބޭރުގަ އޭނަ އަޅުގަނޑު ފެންނަ ހިސާބުގަ ފެށިއިރު އޭނަ އިންނަމަ އަޅުގަނޑު ހަމަ އޭނަ މައްޗަށް ކުރި ހޯދަން ފަސޭހަވީސް ކަމު. ފުރަތަމަ އަޅުގަނޑު ލީޑު ކުރަމުން އައި ދެން ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ކަންނޭނގެ އަޅުގަނޑު ނިމެން ކާރިއަށްފަހު ހަމަ. ސާއިދު، މި ކުޅިވަރުގެ މި ރޮނގުގަ ދުވުމުގަ ސާއިދު މިހާރު ތީ ދެން ހަމަ ރާއްޖޭގަ ހުރި ހަމައެކަނި. އިނގޭތޯ؟ އެހެން ކުޅިވަރުތަކުގަ ބައެއް ފަހަރު އަޅުގަނޑު މިހެން އަޅާ ކިޔާލާނެ މީހުން ވެސް ތިބޭނެ. މީނައަށްވުރެ އޭނަ މޮޅު، އޭނައަށްވުރެ މީނަ ދެރަ، މިހެން ކިޔާނެ މީހުން ތިބޭނެ. އެކަމަކު 100 މީޓަރު ދުވުމުގަ އެތްލެޓިކްސްގެ ދާއިރާގަ ސާއިދަށް އަޅުގަނޑު އަޅާ ކިޔާލާނެ މީހަކު އަދި ނެތް. މިހާ ހިސާބަށް ރާއްޖޭގަ ދުވުނު، މިހާރު ރާއްޖޭގަ ހުރި އެންމެ ބާރު ދުވުންތެރިޔަކީ ސާއިދު. ވަރަށް ވަރުގަދަ ކާމިޔާބީއެއް. އަޅުގަނޑު ހިތަށް އަރަނީ ކާމިޔާބީ ހޯއްދެވުމަށްވުރެ ބައެއް ފަހަރު އެ ކާމިޔާބީ ދެމެހެއްޓެވުން މީ މާ އުނދަގޫ ކަމަކަށް ވާނެ. ކިހިނެއްތޯ ސާއިދުގެ މި ކާމިޔާބީ މިގޮތުގަ ދެމެހެއްޓުމަށް، ތި ރެކޯޑް ދެމެހެއްޓުމަށް ސާއިދު ކޮން މަސައްކަތެއްތޯ ކުރައްވަނީ؟ ނޫނީ ކުރައްވާނީ؟ އަޅުގަނޑު އަބަދުވެސް ހަމަ ވަރަށް އުނދަގޫ ކަމެއް ތިބުނިހެން މި އެއްވަރެއްގަ މެއިންޓެއިން ކުރުމަކީ. ވަރަށް ސްލޯ އިމްޕްރޫވްމަންޓެއް އަންނަ އެއްޗެއް ދުވުމަކީ. ވަރަށް ދުވަހުގެ މަސައްކަތު ހަމަ ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއް މި ޖެހިލަނީ. ހަމަ ރަނގަޅަށް ޓްރޭނިން ހަދާ، ހަމަ އޭތި މެއިންޓެއިން ކުރުމަށް ކޯޗުގެ އިރުޝާދު ދަށުން އަޅުގަނޑު ކުރިއަށް ދަނީ. ކޯޗުގެ ޕްރޮގްރާމް ފޮލޯ ކޮށްގެން ހަމަ ކޯޗު ބުނާ ގޮތަށް ކުރިއަށް ދަނީ. ސާއިދު، މި ދިވެހިރާއްޖޭގެ ކުޅުންތެރިޔަކު ޖެމައިކާގަ ދުވުމުގެ ތަމްރީނު ހަދަން ގޮސް އުޅުން އެއީ އަޅުގަނޑު ހިތުން އެއީ މި އާއްމުކޮށް މީހުންނަށް ފެންނާނެ ކަހަލަ މަންޒަރެއް ނޫން މީކީ. މި ދެން އެކަން ހިނގާދިޔަ ކޮންމެސް ވަރަކަށް މީޑިއާ ތެރެއިން އަޅުގަނޑަށް ވެސް އެނގިފައި އެބަ. އެހެންނަމަވެސް، މީޑިއާއިން ވެސް އަޅުގަނޑުމެންނަށް މުޅިން ސާފުނުވާ ކަމަކީ، މި ސާއިދު ޖެމައިކާއަށް ވަޑައިގެން އެތާގެ ޓްރޭނިން ހައްދަވަން ފެއްޓެވީމަ، އެ މީހުން އެތަނުގެ ޓްރޭން ކުރައްވަން ތިއްބެވި ބޭފުޅުންނާ ސާއިދުއާ އެކީގައި ޓްރޭނިން ތެރޭގަ އުޅުއްވި އެހެން ގައުމުތަކުގެ ދުވުންތެރިން ކޮން ގޮތަކަށްތޯ ދުށީ؟ އަޅުގަނޑު ފުރަތަމަ ދިޔާމަ ހަމަ އެކީ ޓްރޭނިން ހަދާ އެތްލީޓުން އަހާލާނެ ކޮން ގައުމެއްހޭ. ދެން ރާއްޖެ ބުނީމަ މާބޮޑަކަށް މީހުންނަކަށް ނޭނގެ. ދެން ބައެއް މީހުންނަށް އެބަ އެނގޭ، އެކަމަކު ބައެއް މީހުންނަކަށް ނޭނގެ. ދެން އޭޝިއާގެ އޮންނަ ގައުމެކޭ ބުނީމަ ހާދަ ދުރެކޭ، ކީއްކުރަންހޭ މިތަނަށް ޓްރޭނިން ހަދަން ތިއައީ. ރަނގަޅު ސުވާލެއް. ހާ ދުރަކަށް. ދެން އަޅުގަނޑު ބުނެ މީ އަޅުގަނޑުމެންގެ ވަސީލަތްތަކެއް ނެތޭ، ޓްރެކެއް ނެތޭ. އެހެންވީމަ އެތްލީޓުން ހަމަ އެއާއެކު ވަރަށް އަޅުގަނޑަށް ހިތްވަރުދީ ހަމަ އަޅުގަނޑު ހަމަ ކުރިއަށް ދާން ވަރަށް ބޮޑަށް އެހީތެރިވަމުން އައީ ދެން. އިރާދަކުރެއްވިއްޔާ ހަމަ އަދިވެސް ވަރަށް ބޮޑަށް އެހީތެރިކަމެއް ހަމަ ޖެމައިކާ ޓްރޭނިން ހަދާ އެތްލީޓުންގެ ފަރާތުން އެބަ ލިބޭ. ސާއިދު، މި ޖެމައިކާއަކީ އެތްލެޓިކްސްގަ ދުނިޔޭގަ ޚާއްޞަކޮށް މި ދުވުމުގަ ދެން ދުނިޔޭގަ އެންމެ ފުންނާބު އުސް އެންމެ މޮޅު ގައުމުކަމަށް ދެން އަޅުގަނޑަށް ބުނެވެން އޮތީ. ދެއްތޯ؟ ދެން ޖެމައިކާ ސާއިދު ތަމްރީނު ހެއްދެވިއިރުގަ އަޅުގަނޑު ހިތަށް އެރީ މި ދުނިޔޭގެ ޗެމްޕިއަންސް މިހާރު ޖެމައިކާގެ ދުވުންތެރިއެކޭ. އެމީހުންނާ އަނެއްކާ ބައްދަލުވިބާއޭ، އެމީހުންނާ އެއްކޮށް އަޅުގަނޑު މި ކިޔާހެން އެއްމެ ޒަހުރު މިހެން ކޮފީ ތައްޓެއް އެއްޗެއް ބޯލިވަރު ވިބާއޭ. ދެން ހަމަ އެއާއެކު އެވަރު ބޮޑަށް އަޅުގަނޑު ބަލާލަން ބޭނުންވަނީ ކިހިނެއްތޯއޭ މި ޖެމައިކާގެ ޓްރޭނިންގަކީ މި ކޮންކަހަލަ ކިހާ ވަރުގަދައަށް މި ކުރިއަށް ގެންދަން ޖެހުނު ޓްރޭނިންގެއްތޯއޭ މި؟ ސޯ، ޖެމައިކާ ވަރަށް ހާޑް ޓްރޭނިން މި. ވަރަށް، ވަރަށް، ވަރަށް ހާޑު ހަމަ. ބައެއް ދުވަސް ދުވަހު ހަމަ އެބަޖެހޭ ގެޔަށް ހަމަ ކިރިޔާ ހިނގާލާފަ އާދެވޭވަރު މި ވަނީ. ވަރުބަލިވެ. ވަރުބަލިވެގެން ހަމަ ގައި ފަޔާ ތަންތަން ވަރުބަލިވެ. ހަމަ ސީދާ ލެކްޓިކް ޓްރޭނިން ހަމަ ބައެއް ދުވަސް ދުވަހު ހޮޑުވެސް ލާން އެބަޖެހޭ. ވަރަށް ހާޑް ޓްރޭނިންތަކެއް މި ކުރިއަށް މިދިޔަ. ދެން ހަމަ ހެނދުނާ މެންދުރު ފަހާ ހަމަ ބައެއް ފަހަރު ތިން އިރުވެސް އެބަ ކުރަން ޖެހޭ. ހަމަ ރެސްޓެއް ހަމަ ގިނަ ފަހަރު ނުލިބޭނެ. ސަންޑޭ އެކަނި މި ރެސްޓު ލިބެނީ ދެން. ދުނިޔޭގަ މިހާރު ތިބި އެންމެ ބާރު ދުވުންތެރިންނާއެކީ އެންމެ ވަރުގަދަ އެއް ސެންޓަރު މި އުސެން ބޯލްޓް، ހަމަ ޔޮހަން ބްލޭކް މެން ޓްރޭނިން ހަދާ ސެންޓަރު. މި އެތްލީޓުންނާ އެކީ ޓްރޭނިން ހަދާން ލިބުމަކީ މި ހަމަ އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު އުފަލެއް. ދެން ހަމަ އަޅުގަނޑު ކުރިއަށް ދާން ވެސް ލިބޭ އިތުރު ހިތްވަރެއް މި. އެތްލީޓުން ހަމަ އެއް ޕްރޮގްރާމެއް މި އެންމެން ވެސް ފޮލޯ މި ކުރަނީ. ހަމަ ބޯލްޓް ހަދާ ޓްރޭނިން އަޅުގަނޑު ވެސް ހަދާނީ. އެހެންވީމަ އެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ހަމަ. ސާއިދު ޖެމައިކާ ވަޑައިގެން ތަމްރީނު ފުރިހަމަ ކުރައްވައިފި. ތިގޮތަށް މި އެހާ ހިސާބަށް މި ފޮނުވައިގެން ތަމްރީނު ކުރުމަކީ، ކުޅުންތެރިން ތަމްރީނު ކުރުމަކީ، ދުވުންތެރިން އެ ތަމްރީނު ކުރުމަކީ މާ ފަސޭހަ ކަމަކަށް ނުވާނެ ދެއްތޯ؟ ކިހިނެއްތޯ ދެންމެ ތި ވިދާޅުވީ ރާއްޖޭގަ ނެތިގެން ތިއުޅެނީ ކޮން ވަސީލަތެއްތޯ؟ އެ ވަސީލަތްތައް ހޯދުމުގަ އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ ކިހާވަރެއްގެ ގޮންޖެހުމެއްތޯ؟ އަޅުގަނޑުމެން ޓްރެކެއް. ސިންތެޓިކް ޓްރެކެއް ނެތް. އަޅުގަނޑުމެން އޮންނަނީ ވެލި ޓްރެކެއް. ވެލި ޓްރެކޭ ބުނާއިރު ވެސް އެންމެ ރަނގަޅު ވެލި ޓްރެކެއް ނޫން މި އިންނަނީ. ދެން ޕްރޮފެޝަނަލް އެތްލީޓުން މި ޓްރޭނިން ހަދަނީ ސިންތެޓިކްގަ. ހަމަ ވެއްޔާ ސިންތެޓިކާ މި ވަރަށް ތަފާތު ދެ އެއްޗެއް. އަސްލު މައިގަނޑު ތަފާތަކީ ހަމަ ޓްރެކް ނެތް ތަންކޮޅު. އިރާދަކުރެއްވިއްޔާ ޓްރެކު ލިބިއްޖެ ކަމަށް ހަމަ ރާއްޖޭގެ އަޅުގަނޑަށް މި ޓްރޭނިން ހެދޭ. ސާއިދު، މި ދުވުން ކަހަލަ ކުޅިވަރުގެ ތަފާތު އެހެން ވެސް ދެން މި ދަނޑުތަކުގަ ކާމިޔާބު ހާސިލު ކުރާ ކުޅުންތެރިންނާ ދުވުންތެރިން ދެން މި ވަރަށް ގިނަ ކަންތައްތަކަށް ބަދަލު ގެނެސްގެން މީހާގެ އުޅުން، އަޚްލާގު، ސުލޫކަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސްގެން ދެއްތޯ މި ކާމިޔާބީ ހާސިލު ކުރެވެނީ. ކޮންމެވެސް ވަރަކަށް އަޅުގަނޑަށް އެކަމާ ބެހޭގޮތުން ސާއިދު ކާމިޔާބީގެ ތި ހިސާބަށް ދަތުރު ކުރެއްވިއިރު އެކަހަލަ ކަންތައްތަކަކަށް ގެންނަ ބަދަލު ވިދާޅުވެފާނަންތޯ؟ މި ޑިސިޕްލިން މި އެންމެ ބޮޑަށް ބަލަން ޖެހޭ ކަންތައް ކަންނޭނގެ. ކާމިޔާބު ކޮންމެ ފަހަތުގަ ޑިސިޕްލިން އޮންނަން ޖެހޭނެ. ޑިސިޕްލިން ނެތިއްޔާ ކާމިޔާބު ހޯދުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. ނިދުމާ ކެއުމާ ހަމަ މި ހަމަ ވަރަށް ބޮޑަށް ބަލަން ޖެހޭ ކަންތައްތައް. ހަމަ އެގޮތުން އަޅުގަނޑު ޖެމައިކާގަ މި އުޅުނު ދުވަސްކޮޅު ހަމަ 10 ޖަހާއިރު އަޅުގަނޑު އޮންނާނެ ހަމަ ލޯ މަރައިގެން. ހަމަ ނިދަން އަރާ. ދެން ހަމަ ހެނދުނު ހަމަ ފަތިސް ނަމާދަށް ހޭލާ. ފަރުޟު ފަސް ނަމާދު ކޮށް ހަމަ ކޮންމެ އެއްޗެއް ހަމަ ކާވެސް ލެވޭނެތޯ؟ ކޮންމެ އެއްޗެއް ނޫން ކަންނޭނގެ. ދެން އެކަމު ވަކި ނުކެވޭނެ ވަކި މީނަ އެއްޗެކޭ ނޯންނާނެ ދެން ހަމަ. އެކަމު ގޮސް ބަލައިގެން ހަމަ. ސާއިދު، ރާއްޖޭގަ މި އިންޑިވިޖުއަލް ތިކަހަލަ މި ކުޅިވަރެއްގަ މިދެންނެވި ރަން މެޑަލްއެއް ހާސިލް ކުރެވުނު ފުރަތަމަ ފަހަރު އަދި މި ކުރީގެ ދެން ބައެއް ކަހަލަ މި ކުޅިވަރު މިދެން ފުޓްބޯޅަ ކަހަލަ އެއްޗެއްގަ ހުރީ ދެއްތޯ ރަން މެޑަލް ޓީމް އިވެންޓުގެ ގޮތުގަ ލިބިފަ. ކިހިނެއްތޯ ސާއިދުގެ ތި ކާމިޔާބީ ދިވެހިން ބަލައިގަތީ ކިހިނެއްތޯ؟ މިފަހަރު އަބަދުވެސް އަޅުގަނޑަށް ސަޕޯޓް ދޭ. ހަމަ ހުރިހާ އެންމެންވެސް އަޅުގަނޑަށް ވަރަށް ސަޕޯޓް ލިބޭ. ހަމަ އަޅުގަނޑު ރޭހެއް ހަމަ ދުވާކަން އެނގިއްޖެ ހަމަ ވަރަށް ގިނަ ރައްޓެހިން ވަރަށް ހަމަ ނުވެސް ދަންނަ މީހުން މެސެޖްކޮށް ކިހިނެއްހޭ ރޭސް، ކޮންއިރަކުހޭ ރޭސް، ރަނގަޅު ކުރައްޗޭވެ. ހަމަ ވަރަށް ސަޕޯޓް އަޅުގަނޑަށް ލިބޭ. ދެން މިފަހަރު މި ކާމިޔާބީގަ އަޅުގަނޑު ހަމަ އެވަރުން ބޮޑު ސަޕޯޓެއް އަޅުގަނޑަށް ލިބިއްޖެ. ވަރަށް ބައިވަރު މީހުންގެ އެހީތެރިކަން މިހާރު އެބަ ލިބޭ. ހަމަ އަޅުގަނޑު ވަރަށް އުފަލާއެކު ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ޖެހެނީ، އަޅުގަނޑު ފެންނަ ފެނުމަށް ބަލާއިރު ވަރަށް ގިނަ ބޭފުޅުންގެ އެހީތެރިކަން އެބަ ލިބޭ. އަނެއްކާ މިހާރު ދާއިރާގަ ވެސް ދެން ޕްރޮމޯޝަން ވެސް ތި ލިބިވަޑައިގަތީ. ހަމަ އަޅުގަނޑު ދެން ދެކެނީ ހަމަ ތި ކާމިޔާބީގެ އިނާމެކޭ ހަމަ އެ ލިބިވަޑައިގަތީ. ދެން މަސައްކަތް ވެސް ހަމަ ރަނގަޅުވީމަ ކަމަށް އެހެން އަޅުގަނޑު ދެކެނީ. މި ކިހިނެއްތޯ މި ދާއިރާގަ މިހާރު ތި ހޯއްދެވި ކާމިޔާބީއާ އެކީގަ، މިހާ ހިސާބަށް ސާއިދު ތި ކުރެއްވި ދަތުރުގަ ދެންމެ ތި ވިދާޅުވިހެން ތަރުހީބު ދެއްވި ބޭފުޅުންނާ އެހީތެރިކަން ފޯރުކޮށްދެއްވި ބޭފުޅުން ފުދޭވަރަކަށް ހަމަ ތިއްބަވާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އަޅުގަނޑަށް ފެނުނީ ހަމައެކަނި ރޭސް ކާމިޔާބު ކުރައްވާފަ ސަޖިދަ ސާއިދު ތިރިވަޑައިގެންނެވި ތަންކޮޅު ފެނުނީ. މި ކޮބާތޯ ސާއިދު މީގަ ޝުކުރުވެރިކަމާއެކީގަ ބަލާލަން ޖެހޭ ބަޔަކުވެސް ތިބޭނެ ދެއްތޯ؟ ފުރަތަމަ އަޅުގަނޑު މި ކާމިޔާބީގަ ހެއްދެވި ފަރާތަށް ވަރަށް ބޮޑަށް ހަމަ ހަމްދު ކުރަން. ދެން އެއަށްފަހު އަޅުގަނޑު މަންމައާ ބައްޕަ ހަމަ ވަރަށް އެހީތެރިކަން ލިބޭ. ދެން އެއަށްފަހު މި އަޅުގަނޑު މި ފުރުސަތު ދިން އޮލިމްޕިކް ކޮމިޓީ، އޮލިމްޕިކް ކޮމިޓީ އަޅުގަނޑު މި ފުރުސަތު ހޯދަދިނީ. އެއާއެކު ހަމަ އަޅުގަނޑު ވަޒީފާ އަދާކުރާ ސިފައިންގެއިން އަޅުގަނޑަށް އެހީތެރިކަން ދެއްވާ އެއްބާރުލުން ހަމަ ދޭންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް ސިފައިންގެއިން އައީ ދެމުން. އެކަމަށްޓަކާ ހަމަ ސިފައިންގެ ލީޑަރޝިޕް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑު މިއަދު މި ހިސާބަށް މި އާދެވުނީ ސިފައިންގެއިން އަޅުގަނޑަށް ދިން އެހީތެރިކަމުން. ސޯ، ދިގު މުއްދަތަކަށް ވީލާ ދެއްވާ ހަމަ ދެވެން އޮތް ހުރިހާ އެހީތެރިކަމެއް އައީ ސިފައިންގެ ދެމުން. އަޅުގަނޑުމެން ޓީވީގަ މި ގެނެސްދޭ ބައެއް ޕްރޮގްރާމް، ހެޔަންބޯ ކަހަލަ ބައެއް ޕްރޮގްރާމްގަ ބައެއް ފަހަރު ތިބޭފުޅުންނަށް ގެނެސްދޭ ރިޕޯޓްތައް، ރޭޑިއޯ ޕްރޮގްރާމެއްގަ ބައެއް ފަހަރު ތިބޭފުޅުން އެ އަޑުއައްސަވާ ޕްރޮގްރާމެއްގަ ވާހަކަ ދައްކަވާ ބޭފުޅުން. އާދެ، ދަންނަވާލަން މިވަނީ ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ނުފެނި މީހެއްގެ އަޑު ރިޕޯޓެއް ކަހަލަ ނުވަތަ ޕްރޮގްރާމެއްގެ ތެރެއިން އިވޭ ހިނދު، އަޅުގަނޑު ހިތުގަ އެކި ކަހަލަ އިހުސާސް، އެކި ކަހަލަ ޝުޢޫރު އުފެދޭތަން އާދެ، އިހްސާސް ކުރެވޭތަން އާދެ. މި ހާދަ ހިތްގައިމު އަޑެކޭ، ހާދަ ރީތި އަޑެކޭ، ކިހިނެއްބާއޭ މީނަ ހުންނާނީ؟ ދެން މިދެނީ އެ އަޑަކަށް ޝައުގުވެރިކަން އުފެދިއްޖިއްޔާ ވަރަށް ގިނަ ފަހަރު ދެން ހިތުގަ އުފެދޭނެ ސުވާލެއް. މީ ކާކުބާއޭ؟ މި ވާހަކަ ދައްކަނީ ކާކުހޭ؟ މީނަ ކިހިނެއްބާއޭ ހުންނާނީ؟ ދެން އަޅުގަނޑުގެ ހިތުގަ އަޅުގަނޑުގެ ޚިޔާލުގަ އޭނަ ހުންނާނެ ގޮތްވެސް ވަރަށް ގިނަ ފަހަރަށް ތަޞައްވުރު ވެސް ކުރެވޭނެ. މިދެން އަޅުގަނޑު ގަޔާވާ ކަހަލަ އަޑެއް ވެއްޖިއްޔާ އޭނަ ހުންނާނެ ވަރަށް ރީތިކޮށް ވަރަށް ހިތްގައިމުކޮށް ހުންނާނީވެސް. ބައެއް ފަހަރު ދެން މިހެން އުޅެފަ އެކަލަ އަސްލު މީހާ ފެންނަ ހިނދު އަޅުގަނޑު އުއްމީދު ކުރި ގޮތާ ޚިލާފުވެސް ވެދޭ، ވަރަށް މާ ރީތިވެސް ވެދޭ، މާ ފުރިހަމަވެސް ވެދޭ، ނޫނީ ވިޔަ އަނެއްކޮޅު ވެސް ޖަހާފާނެ. އަދި ކޮންމެއަކަސް އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ޓީވީގެ ޕްރޮގްރާމްތަކު ތިބޭފުޅުން ގެނެސްދެވޭ މިދެންނެވިހެން ބައެއް ކަހަލަ ރިޕޯޓްތަކަށް އަޑު އަޅުވާދެއްވާ ބޭފުޅުން އަޑާ ދޭތެރޭގަ ބައެއް ފަހަރު ބައެއް ބޭފުޅުން ހަމަ ސުވާލު ވެސް ކުރައްވާ. ދާދި މިދާކަށް ދުވަހު އަޅުގަނޑު ތިބޭފުޅުން ގެނެސްދިން ރިޕޯޓަކީ ވެސް އެކަހަލަ ރިޕޯޓެއް. އަޅުގަނޑު ހިތަށް އެރީ އަޑުއަހާލާފަ މީ ކޮން ބޭފުޅެއްގެ އަޑެއްބާއޭ މީ. ހަމަ ސުވާލު އުފެދުނު އިނގޭތޯ. ވައިގެ ބަނދަރަކުން ރާއްޖޭން ބޭރަށް އުދުހޭނެ ދޮރެއް ހުޅުއްވާ ދެއްވާ، ބާގި ހުރިވަރު ދިވެހީންގަ މުސްތަޢުމިރުންނަށް ދައްކާ ދެއްވާ، ރާއްޖޭން ބޭރަށް އެތެރެ ގުޅުމަށް މުވާޞަލާތު އާ މަގަކުން ދެއްވާ، ފަތުރުވެރިކަން ފެއްޓެވި، މަސްއޮޑި ފަހަރުގަ އިންޖީނު އެޅުއްވި، ޓީވީ ރޭޑިއޯ ތަޢާރަފް ކުރުއްވި، މާލޭގަ ނަރުދަމާގެ ނިޒާމް ފެއްޓެވި، ހަސްފަތާލެއްގެ ޚިދުމަތް ފެއްޓެވި، ކީރިތި ޤުރުއާން ތަރުޖަމާ ކުރެއްވި، އިނގިރޭސި ތަޢުލީމުގެ ބިންގާ އެޅުއްވި. މުޅި މި ސަރަޙައްދުގަ ނަން ހިނގާ ނަން ވިދާ، ކަނޑުގެ އޮތް ބިޔަ ޝިޕިން ލައިން ނަފާ އެކުވެދާ، ފަނޑުވުމެއް ނެތި އެ ތާރީފް ވެވެނީ އަދާ. އާދެ، ތިބޭފުޅުންނެކޭ އެއްފަދައިން އަޅުގަނޑުވެސް ހަމަ ރިޕޯޓްގެ އަޑު އަހާލި އަދިވެސް އިތުރަށްވެސް މި އަޑު އަހާލުމުގެ ޝައުޤުވެރިކަން އެބަހުރި. އެހެންނަމަވެސް މިދެންނެވި އެ އަޑާ ދޭތެރޭގެ ޝައުޤުވެރިކަން އަޅުގަނޑުގެ އެކަނި އުފެދިގެން އެހާ ހިސާބުން ނިމޭކަށެއް ނެތް. ހެޔަންބޯގެ ޓީމަށްވެސް މިފަހަރު މި އަޑު ފާހަގަކުރެވިއްޖެ. ކުރިންވެސް ދަންނަވާލިހެން މި ރިޕޯޓް އަޅުގަނޑު ގެނެސްދިނީމަ އެހެން ދިމަ ދިމާއިންވެސް މި އަޑާ ދޭތެރޭގެ ޝައުޤުވެރިކަން އުފެދިއްޖެ. އެހެން އަޅުގަނޑު މިއަދުގެ ޕްރޮގްރާމްގަ މިހާ ހިސާބުން މި ވާހަކަ ދައްކާލާފަ ނިންމާލާކަށް ގަސްތެއް ނުކުރަން. އާންމު ގޮތެއްގަ މިކަހަލަ ބައެއް ފަންނާނުންނާ އެކީގަ އަޅުގަނޑުމެން ހެޔަންބޯގެ ތަރީގެ ވަގުތުކޮޅެއް ގެނެސްދެން. އާދެ، އަޅުގަނޑުމެން ހެޔަންބޯގެ ތަރީގެ ލަގަބް މިފަހަރު މި އަޑުގެ ވެރިޔާ މި އަރުވަނީ. އެހެންވީމަ އަޅުގަނޑު މިއަދުގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ހެޔަންބޯގެ ތަރީގެ ގޮތުގަ މި ރިޕޯޓެއް އަޑު އަޅުވާދިން ބޭފުޅާއާ ބެހޭގޮތުން އިތުރު މައުލޫމާތު ތިބޭފުޅުން މިހާރު ގެނެސްދެނީ. އެންމެ މަތިވެރި ޝިޢާރަކީ ދިވެހީންގެ ދީނީ ވަޙުދަތާ އަމިއްލަ ޤައުމިއްޔަތު، އެންމެ އިސްކަންދެއްވި އެއް ބަހާޔަކީ ދިވެހީންގެ ބަހާ، ދިވެހީންގެ ގޮތާ، ތާރީޚާ ސަގާފަތު، ތާނައަކުރު، ދިވެހީންގެ ގަލަންތަކަށް އަނބުރާ ގެނެސްދެއްވި، ސާފު ދިވެހި ބަހުން އަލިފު ދާލުގަ ފުރަތަމަ ފަހަރަށް ތަޤްރީރު ކުރެއްވި. މިގޮތުން ހޭޔަންބޯ ތަރީގެ ގޮތުގަ މި ޕްރޮގްރާމްގަ މި ގެނެސްދޭ ފަންނުވެރިޔަކީ ޓީވީ ޕްރެޒެންޓަރެއް ނޫން، ރޭޑިއޯ އެނައުންސަރެއް ނޫން، ޤާނޫނީ ދާއިރާގެ އިސް ބޭފުޅެއް. އެކަމަކު، އެ ބޭފުޅެއްގެ އަޑުފުޅާމެދު ގިނަ ބަޔަކު ޝައުގުވެރިކަން އުފެދުނު، ގިނަ ބައެއްގެ ސަމާލުކަން އަތުލައިގެން ސާފު އަޑެއްގެ ވެރިއެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ލީގަލް އެފެއާޒް ސެކްރެޓަރީ އަލްއުސްތާޒާ އާއިޝަތު ބިޝާމް. މި މިނިވަން 50ގެ މި ރަސްމީ ޖަލްސާގަ މި ވީޑިއޯ ޕްރެޒެންޓޭޝަންއެއް، މި ވީޑިއޯއެއް ޕްރެޒެންޓް ކުރެވިގެން ދާނެ ވާހަކަ އަޅުގަނޑަށް އިނގުނު ހިސާބުން ފެށިގެން އަޅުގަނޑު ހަމަ މިނިސްޓަރ މުންދުއަށް ދަންނަވާލިން. މި އަޅުގަނޑު އެޔަށް ސްކްރިޕްޓް އަށް އަޑު އަޅަން ބޭނުން ވާ ވާހަކަ. ދެން ވިދާޅުވި ހަމަ މައްސަލައެއް ނެތޭ. ދެން އަނެއް އެނގިވަޑައިގަންނަވާނެ މީގެ ސްކްރިޕްޓް ތައްޔާރުކޮށްދެއްވީ އާދަމް ނަސީރު. ދެން އަޅުގަނޑު އާދަމް ނަސީރާ އެއްކޮށް ވެސް ހަމަ އެންމެ ފަހަރަކު އިށީނދެލިން. އެކަ އާދަމް ނަސީރު ވެސް ބޭނުންފުޅުވީ ބޮޑަށް އެކަލަ އަޅުގަނޑު އަޑު އެޅީމަ ކިހިނެއްތޯ މި ހުންނަނީ ބަލާލަން ބޭނުންވީ. އަޖުމަ ބަލާލުމުގެ ގޮތުން ހަމަ މި އަނެއް ކުޑަކޮށް ރިޕޯޓް އެއްފަހަރު ކިޔާލި. ކިޔާލީމަ ދެން ހަމަ އާދަމް ނަސީރު އެއްފަހަރުން ވިދާޅުވެއްޖެ ދެން ރަނގަޅޭ ހަމަ ދެން ހަމަ ރެކޯޑިންއަށް ދާންވީއޭ. ދެން ދާއިރުގަ ކޮންމެސް ވަރަކަށް ފަރިތަކޮށްލަން ދާނީ ދޯއޭ. މި އަނެއް ތިކިޖެހި ތާނަ ކަހަލަ ބައެއް އަކުރުތަކާ އެއްޗެހި. އެހެން އެގޮތުން ދެން ޕްރެކްޓިސް ކޮށްލި ކޮށްލުމެއް އަސްލުގަ މި މައިގަނޑު މަސައްކަތަކަށް ކުރެވިފަ އޮންނާނެ. އަނެއްހެން އެހާ ގިނަ ދުވަސް ވަންދެން ޕްރެކްޓިސް ކޮށް އެކަހަލަ މަސައްކަތެއް ނުކުރެވޭ. ދެން ހަމަ އެންމެ ފަހަރަކުން މި ރެކޯޑިންގެ މަސައްކަތް ވެސް ނިންމާލެވިއްޖެ. އަލިފްދާލުން ގްލޯބަލް 500 އެވޯޑް، ޝްރީލަންކާއިން ލަންކާ މިތުރަ ވިਭޫޝަނަ، އިނގިރޭސި ރާނީ ދެއްވާ ޖީސީއެމްޖީގެ ޝަރަފް، ދިވެހި ދައުލަތުން ދެއްވާ އެންމެ މަތިވެރި އިނާމް، ނިޝާން ޣާޒީގެ ޢިއްޒަތުގެ ވެރިޔާ. އުސްތާޒާ ބިޝާމްގެ އަޑުފުޅު މަޤްބޫލްވެގެން ދިޔައީ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް 50 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ސަރުކާރުން ބޭއްވެވި ރަސްމީ ޖަލްސާގަ ހުށަހެޅުއްވި ދެ ހުށަހެޅުމެއް ވިދާޅުވެފައިވާލެއް ތަފާތުކަމުންނާ އަދި ފުރިހަމަކަމުން. މަޝްހޫރު ލިޔުންތެރިޔާ އާދަމް ނަސީރު އިބްރާހީމް ލިޔެ އެކުލަވާލައްވާފައިވާ މި ދެ ލިޔުމަކީ، ރާއްޖޭގެ ކުރީގެ ދެ ރައީސުން ކަމުގައިވާ ރައީސް ނާސިރާ، ރައީސް މައުމޫންގެ ޚިދްމަތުގެ މައްޗަށް ތައްޔާރުކޮށްފައިވާ ދެ ލިޔުން. ލިޔުމުގެ ބާވަތަށް ބަލާއިރު، ދެ ލިޔުން ވެސް ތައްޔާރުކޮށްފައިވަނީ ސީދާ ރިޕޯޓަކަށް ނުވާ ގޮތަށް، އަދި ޅެމަކަށް ވެސް ނުވާ ގޮތަށް، އެކަމަކު ޅެންވެރިކަމުގެ ބައެއް އުސޫލުތަކާ އަސަރުތައް ހިމެނޭ ގޮތަށް. މީ ރާއްޖޭގަ މިގޮތަށް ތައްޔާރު ކުރެވުނު ފުރަތަމަ ލިޔުން ވެސްމެ. ވީމާ މިފަދަ ލިޔުމެއް ކިޔުމުގަ ސަމާލުކަން ދޭންޖެހޭ މުހިއްމު ނުކުތާތަކެއް ހުންނާނެކަން ކަށަވަރު. އަޅުގަނޑަށް ހީވަނީ ދެން އަޅުގަނޑުގެ އަޑު އިނގޭ މީހުންނަށް މި ފޯނުން ވެސް އާންމުކޮށް އޮންނަ ޑެއިލީ ބޭސިސް ދެއްތޯ މިހެން އެކަ ވާހަކަ ދައްކާ މީހުންނަށް ހަމަ ފުދޭވަރަކަށް މި އަނެއް ފުރަތަމަ ފަހަރު އަޑު އިވުނީމަ މީ ހަމަ އަޅުގަނޑުގެ އަޑުކަން މި ދެނެގަނެވުނު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެ ހަމަ އެގޮތަށް އަޅުގަނޑަށް ހަމަ އެރޭ ޖަލްސާގަ އިންއިރު ވެސް ހަމަ ބައެއް ފަރާތްތަކުން މެސެޖް ފޮނުވާފަ ވެސް ހުރި އަޅުގަނޑު ހެއްޔޭ އަޑު އަޅާފަ ހެރި ޔަގީންކޮށްލުމުގެ ގޮތުން ހަމަ. އެހެމަ ބައެއް މީހުންނަށް އެނގިގެން ދިޔަ އަޑު އެކަމް ހަމަ ގިނަ ބަޔަކަށް އަޅުގަނޑުގެ އަޑުކަން ޔަގީންވީ އަޅުގަނޑަށް ހީވަނީ އެކަލަ މި ޔޫޓިއުބްގަ މި ޕްރެޒެންޓޭޝަން މި ވީޑިއޯ އަޕްލޯޑް ކުރެވިގެން ދިޔަ. ދިޔައިމަ އަޅުގަނޑު މި ރައީސް މައުމޫންނާ ގުޅޭ ވީޑިއޯ އަޅުގަނޑުގެ ފޭސްބުކްއަށް އަނެއް ޝެއާ ކުރިން އިނގޭތޯ. ޝެއާ ކުރި ހިސާބުން ދެން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ބަޔަކަށް އެ ޔަގީންކަން ލިބިގެން ކަންނޭނގެ. ދެން ބައެއް ހަމަ މި ފްރެންޑްސް ހުރި ކޮމެންޓް ކޮށްފަ ވެސް އަނެއް ތިމަންނަ ވަރަށް ހިތަށް އެރިއޭ ދަންނަ އަޑެކޭ އެކަން މިހާރު ދެން ޔަގީން ވެއްޖެ އަނެއް ބިޝާމްގެ އަޑުކަން މީ އެގޮތަށް އަސްލުގަ. ދެން ވަރަށް މި ޚާއްޞަ އުފަލެއް އަޅުގަނޑަށް ލިބިގެން ދިޔަ މިއަށް އަޑު އެޅުނީތީވެ އިނގޭތޯ، އެ މަސައްކަތް ކުރެވުނީތީވެ. އެ ސަބަބަކަށް ވަނީ ދެ ސަބަބެއް. އެއް ސަބަބަކީ ހަމަ މި މިނިވަން 50އާ ގުޅިގެން ތައްޔާރު ކުރުނު ވީޑިއޯއަކީ ތާރީޚްގެ ތެރެއަށް ހަމަ މި ވީޑިއޯ ވަދެގެން ހިނގައްޖެ ދެއްތޯ. ދެން ހަމަ އަޅުގަނޑަށް ލިބުނު އުފަލެއް އެއީ ދެ ރައީސުންނާ ގުޅޭ، ދެ ރައީސުންގެ ޚިދްމަތްތަކާ ގުޅޭ ގޮތުން ހަމަ ޚާއްޞަ ވީޑިއޯއެކޭ އަޅުގަނޑު ދަންނަ ވަރަށް ޚާއްޞަ ވީޑިއޯއެކޭ. ހަމަ އެގޮތުން ދެ ރައީސުންގެ ޚިދްމަތާ ގުޅޭ ގޮތުން މި ތައްޔާރު ކުރެވުނު ޕްރެޒެންޓޭޝަނަކަށް ވެފަ އެއަށް އަޑުއަޅަން ލިބުނު ކަމީ ހަމަ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. ރަމްޒީ ސޮޔަކުން އައްޑޫ އަތޮޅުން ގެއްލޭން ދިޔަ ބިން 100 އަހަރަށް ގެންނެވި ޙިކްމަތް ޢަމަލީގެ ތެރޭ ކުޑަކޮށްލައްވާ، މުއްދަތު ސީދާ 30 އަހަރަށް ދިން އިންޒާރަށް ގެންނެވި ބިރަކަށް އިނގިރޭސިން އައިސް އެކިއެކި ފަހަރަށް ފެން ނަޒަރުފުޅެއް ދެއްވާ، ކަންކަން ނިންމެވި ނުގުޑާ އަޒުމާ އެކުގަ މާ ބާރަށް. ވޯރާއިން އައިސް ދެއްކި ނުފޫޒަށް ވިޔަފާރިއާ ދިވެހި އިޤްތިޞާދުގަ ހޯރައިގެ ވަކިން ދޫނި ސަލާމަތްކުރެވޭ ބީދައިން ހިންގެވި ސިޔާސަތުގަ ރޯބަޔަކު ރޮމުން ދިޔައީ މި ބިމުން ތަންމަތި ބަނދެގެން އެންގެވި ގޮތުގަ ރޯވީ ކުރިލާ ހެދެމުން މިނިވަން ދަނޑުތައް ޤައުމީ ކެރި ފޯރުމުގެ ބިމުގަ. އަލްއުސްތާޛާ ބިޝާމް މި ދެ ލިޔުން ވިދާޅުވެފާވަނީ ދެ ލިޔުމުގާވާ ޅެންވެރިކަމުގެ މިއުޒިކަށް އިސްކަން ދެއްވާގެން. އޭގެ ސަބަބުން އަހާ މީހުންނަށް ފުން އަސަރުތަކެއް ކުރުވި. ލިޔުމުގަ ލަފްޒުތައް ތަރުތީބުކޮށްފާވާ ގޮތާ، މާނަތައް ގުޅުވާފާވާ ގޮތަށް ބިޝާމްގެ އިޙްސާސްތަކާ ރާގާ އަޑަށް ބަދަލުތައް ގެނުވާފާވާކަން ފާހަގަކުރެވޭ. ހަގީގަތުގަ ލިޔުން ލިޔުއްވާފާވަނީ ޅެންވެރިކަމުގެ މިއުޒިކް ހުންނަ މީހަކަށް ފަސޭހައިން ކިޔޭ ގޮތަށް. ނަމަވެސް، ބިޝާމް ވަނީ ލިޔުންތެރިޔާއެކީގަ އެ ދެ ލިޔުން ފަރިތަކުރައްވާ، އަދި ރެކޯޑިން މަރުޙަލާގާވެސް ލިޔުންތެރިޔާ ބޭނުންވާ ގޮތަށް ވިދާޅުވުމަށް ވަރަށް އިސްކަން ދެއްވާ އެކަން ކާމިޔާބު ކުރައްވާފަ. ވަކި ހަމައެއްގެ ތެރޭގަ ގެންގުޅެން އަޅުގަނޑު ބޭނުންވަނީ. ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ޚާއްޞަ މަސައްކަތެއް. އަޅުގަނޑު އިންފެކްޓް އެންމެ ފުރަތަމައިނުން ހަމަ ވީޑިއޯއަކަށް މި ނެރޭޝަން ކުރިއަށް ގެންދިޔަ ފުރަތަމަ ފަހަރު މީ އިނގޭތޯ. އެހެން އާ ކަމެއްވެސް މި ގޮތުގަ އަޅުގަނޑަށް ކުރެވުނީ ހަމަ ފުރަތަމަ ފަހަރުގެ ގޮތުގަ މި އަނެއް މިކަން އެކްސްޕީރިއެންސް ކޮށްލަން މި ލިބުނީ. ވަކި ގިންތިއެއް ތެރޭގަ ހަމަ ވީޑިއޯ ޕްރެޒެންޓޭޝަންއެއް ވިޔަސް އަދި އެއީ އޯޑިއޯ އެއް ވިޔަސް ވެސް ހަމަ އަޑު މި އަޅަން ގަސްތު ކުރަން އެކަން ވަކި ގިންތިއެއް ތެރޭގަ. އެންމެ ކަނޑު އުޅަނދަކާ އެންމެ އިމާރާތަކުން ފުދިފާ އޮތް ޤައުމީ ދިފާޢީ ބާރު، ފަންނާ ޢިލްމަށް އިންތިހާޔަށް ބޭނުންޖެހިފާ ވަނިކޮށް އެހާރު، ފުލުހުންނާ ސިފައިން ވަކިކުރައްވާ، ދެފަރާތަށް އެންމެ ފަހުގެ ތަމްރީންތައް ދެއްވާ، މުޅި ރާއްޖޭގާ މަރުކަޒްތައް ބިނާކުރެއްވި، މީހުންގެ އަދަދު އިތުރުކުރެއްވި، ޒަމާނީ ހަތިޔާރާ ވަސީލަތްތަކެއް، ޒުވާން ހޭލުންތެރި ސަފުތަކެއް، ޤައުމާ ދީނާ ރައްޔިތުންގެ ދިފާޢުގާ އަތުރާލެއްވި. ރިޕޯޓްތަކަށް އަޑުއެޅުއްވުމަކީ ކުރިން ކުރައްވާފާވާ ކަމެއް ކަމުގަ ނުވިޔަސް، މިފަދަ ތަފާތު އަދަބީ ލިޔުމަކަށް އަޑުއަޅުއްވާ ދެއްކެވި ހުނަރުވެރިކަން އަންގައިދެނީ، ކޮންމެ ބާވަތެއްގެ ލިޔުމެއް ކަމުގަ ވިޔަސް، އެއަށް އަޑުއެޅުމުގެ ޤާބިލްކަން އުސްތާޒާ ބިޝާމްގެ ކިބައިގަ އެބަ ހުރިކަން. ވީމާ މިއިން އެނގެނީ، ބިޝާމްގެ ހުނަރުވެރިކަން ދައުރުކުރަމުން ދަނީ ހަމައެކަނި ޤާނޫނީ ނާރެހުގެ ވަށައިގެން ނޫންކަން. އެކަމަކު، އެ ހުނަރުވެރިކަމުގެ ތަރީގާ ފަންނީ އުދަރެސްތަކުގަ ފިޔަޖެހުމުގެ ޤާބިލްކަން އެބަ ހުރިކަން ފިސާރި ރަނގަޅަށް ސާބިތުކޮށްދީފި. އަޑިގުޑަ މަގުތައް، ހަޑި ލޮނު ފެނުން ދިން ވޭންތައް، މާޒީއާ ހަވާލު ކުރައްވާ، ފަސޭހަ މަގުތަކާ ސާފު ފެނުގެ ނިޒާމް ގެންނެވި. ކަނދުފަތިތަކާ ކުދި ބޮއްކުރާތަކުގަ ރަށްރަށަށް އަރާ ފޭބި ހާލު، ކަނޑު ތޮށިތަކާ ހެދުމުން ބަނދަރު، ރަށްރަށް މިއަދު ކިހާ ޗާލު.